వాసరావు గారిని అభినందిస్తూ అమ్మా మా దయచేసి అందరూ లైన్లో అండి. మీ టోకీల మీద చీర దుప్పటి బియ్యం అని రాశారు. దాని ప్రకారం అక్కడ తీసుకొని బయటికి రండి. బయటకు వచ్చాక నా దుప్పటి అయితే నాకు చీర వచ్చింది, చీర అయితే దుప్పటి వచ్చిందని మళ్ళీ దర్శనాలకు దయచేసి గొడవ చేయొచ్చు. అలాగే 12 మందిని వాలంటీర్గా మనకి ఇక్కడ కాంబినేట్స్ పంపించారు. మరి నాయకులకి సభాముఖంగా ధన్యవాదాలు తెలియజేసుకుంటూ వారు కూడా 2 నిమిషాలు మాట్లాడాల్సిన విజ్ఞప్తి చేస్తున్నాం. ఈ ప్రాంతం నాయకులకి ప్రాంతంలో ఇక్కడ బాగా పరిచితం. చాలా సంవత్సరాలు ప్రజలతో ఉన్నారు ఆయన. ఈ ప్రాంతం అంటే ఆయన ప్రేమ అభిమానం. విజయవాడ నగర అటు కూడా తక్కువ మంది ఉన్నాయి.